And for all your filmy updates, please subscribe. ఒకటి తెలియక అడుగుతున్నాను, అంటే కొంచెం భయంగా ఉంది అడగడానికి. అంటే వైల్డ్ డాగ్ ప్రెస్ మీట్ నేను చేసినప్పుడు చాలా వెపన్స్, ఇక్కడ వెపన్స్, ఇంకా మీరు ఎక్కడికి వెళ్ళినా థియేటర్కి వెళ్ళినా వెపన్స్ తో వెళ్ళబోతున్నారా? అంతే కదా, వైల్డ్ డాగ్ వరకు వెపన్స్ పట్టుకుని వెళ్తాం. ఓకే. అండ్ ట్రైలర్ చూసుకున్నట్టయితే బేస్డ్ ఆన్ ట్రూ ఈవెంట్స్ అని గోకుల్ చాట్, అంటే లైక్ ప్రెస్ మీట్ లో మనము గోకుల్ చాట్ అనేది రివీల్ చేయకపోయినా గోకుల్ చాట్ సరౌండింగ్స్లో జరిగిన ఈ బాంబ్ బ్లాస్ట్ గురించి అని మాట్లాడుకున్నాం. సో ద రియల్ ఇన్సిడెంట్ జరిగినప్పుడు మీరు ఎక్కడ ఉన్నారు? అండ్ నేను ఇక్కడే ఉన్నామ్మా, హైదరాబాద్లో. ఐ వాస్ హియర్ ఓన్లీ 2013. ఐ స్టిల్ రిమెంబర్ దట్ డే ఆల్సో. సాడ్ థింకింగ్ అబౌట్ ఇట్. మై హార్ట్ గోస్ అవుట్ టు ద ఫ్యామిలీస్ అండ్ ఎవ్రీబడి ఇన్ దట్ గోకుల్ చాట్, లుంబిని పార్క్, కోనార్క్ థియేటర్స్. సీరియల్ బ్లాస్ట్ కదా జరిగింది. అండ్ నాకు గోకుల్ చాట్, ఐ రిమెంబర్, ఐ యూస్ టు గో దేర్. నాకు పానీపూరి చాట్ తింటాకి వెళ్ళేవాడిని, కార్లోనే తెచ్చి ఇచ్చేవారు. నేను గోకుల్ చాట్ వాజ్ క్వైట్ క్లోజ్ టు మీ. గోకుల్ చాట్ తెలుసు కదా, చాట్ అండ్ పానీపూరి ఇస్ వన్ ఆఫ్ ద బెస్ట్ ఇన్ హైదరాబాద్. సో అక్కడికి వెళ్ళేవాళ్ళం. అండ్ వెన్ నాకు సాల్మన్ ఈ కథ చెప్పినప్పుడు, డైరెక్టర్ సాల్మన్ కథ చెప్పినప్పుడు జస్ట్ ఇమీడియట్లీ ఆ విజువల్స్ అన్నీ వచ్చాయి. అండ్ immediately I got, yes, I want to do the film. And I've been to Lumbini Park, I've been to Konark Theatre. So did we recreate these places again for shooting? Yes, we did. Of course, not Gokul Chat trailer lo kuda chusaru. Avunu, yeah. We recreate chesamu. Was it nostalgic? Because మీరు అక్కడికి వెళ్ళి తినేవాళ్ళు, ఇప్పుడు నాస్టాలజిక్ కాదు, ఇట్స్ నాట్ డిస్టర్బింగ్. గ్రేట్ మెమరీస్. ఎందుకంటే బ్లాస్ట్ అయిన తర్వాత కూడా 2 days తర్వాత వెళ్ళాను నేను. ఓకే ఓకే. జస్ట్ టు సీ ఇట్, వాట్ హ్యాపెండ్ దేర్. అప్పుడంతా ఆల్ ది హోల్ థింగ్స్ వర్ బ్లాస్టెడ్ అవుట్ అండ్ బర్న్డ్, చార్డ్, నల్లగా పొగతో ఇదైపోయి, అద్దాలు పైలిపోయి అన్నీ. అక్కడంతా టేప్లు వేసేసి పోలీస్ అంతా బ్లాక్ చేసి ఉన్నారు. ఐ స్టిల్ రిమెంబర్ అదంతా. ఇప్పుడు ఐఎమ్ షూర్ వాట్ మీరందరూ, అలీ నువ్వు హైదరాబాదే కదా, నువ్వేం చేస్తున్నావు అప్పుడు? I was there at my hotel only. అది జరిగినప్పుడు. So we were all scared to go there. Actually we also wanted, curiosity ఉంటుంది కదా, వెళ్ళి చూద్దామని. So as we were, it was almost 14 years back I guess. We were also little young by then, we couldn't go. మీరు ఎక్కడన్నా విన్నారా? అప్పటి వరకు టెర్రరిస్ట్ అటాక్స్ కానీ బాంబ్ బ్లాస్ట్ అంటే ఏదో యుఎస్ లో అక్కడ విన్నది, కానీ మనకు ఫస్ట్ టైం నో సీరియల్ ఇన్ అవర్ బ్యాక్యార్డ్. సో ఇట్ వాజ్ లైక్ లుంబిని పార్క్. చిన్నప్పుడు అన్నిసార్లు వెళ్ళి చూసేవాళ్ళము. సో యూ వాస్ కైండ్ ఆఫ్ స్కేర్డ్ అండ్ టుక్ ఎ స్టెప్ బ్యాక్ ఇన్ థింకింగ్ దట్ దిస్ కెన్ హ్యాపెన్ సో క్లోజ్, మన ఇంటికి ఇంత దగ్గరలో ఇట్లాంటిది జరగవచ్చు అని. అండ్ ఐ థింక్ ఇట్ వాజ్ spread all over that it can happen anywhere more. There are more bombs also, it can happen anywhere. So we are not allowed to get out of the house also. And I live close by to the Secunderabad railway station. So people used to think there are bombs there also. So we are not allowed to go out only. Okay. But Mayank, you don't belong from Hyderabad, is it? So you heard about this incident. You live in Mumbai? No, I live in Chhattisgarh. There's a place called Raipur. Okay. From there 60 kilometers. Rajdhani is a place where I. So when you heard about the incident and when you were a part of Wild Dog, so how was it, to relate things and work? So we heard about the blast, that it all happened. My relatives live here near Secunderabad area only. So they used to tell, my uncles are there. Yeah. So when someone close from the family tells that this happened, so it strikes, it hits you more. Yes, absolutely. Absolutely. So I have a very vivid memory of it. Dialogues vinte everything is so strong, it makes sense. It's goosebump moment laga undi. And ఒక గుర్తెలియని వ్యక్తి వచ్చి ఇంతమంది అమాయకులను చంపితే ఐఎమ్ నాట్ ఓకే విత్ దట్. సో అహిషోర్ సాల్మన్ గారు ఇస్ అ రైటర్ అండ్ ఐ మీన్ మీకు రైటర్గా అయిన పరిచయం, బట్ ఫస్ట్ ఫిలిం అంటే ఇంత పెద్ద స్టార్ హీరోని పెట్టుకొని, లైక్ హౌ డిడ్ యూ బిలీవ్ ఇన్ అహిషోర్ సాల్మన్ గారు? No, I worked with Salman with ఊపిరి సినిమాలో, and I know his capabilities as a writer. And he has already directed ఒక హిందీ ఫిల్మ్, John Day. So already he has an idea about direction and all of that. He is very clear ఏం కావాలో. And మా సినిమాకి అదే అవసరం.
అంటే కొత్త డైరెక్టర్లకి అవకాశాలు ఇస్తున్నారనే కమెంట్స్ కూడా నాగార్జున గారు ఇస్ బీయింగ్ వెరీ ఆది సినిమా బాగున్నంత వరకు ఓకే అమ్మా, బాగాలేదనుకో ఎందుకు కొత్త డైరెక్టర్లతో చేస్తున్నారు అంటారు. ఈ రివర్స్లో కూడా ఉంటాయి. ఐ ట్రస్టెడ్ హిమ్, ఐ బిలీవ్ అండ్ ఇట్ కేమ్ అవుట్ వెరీ వెరీ నైస్. అండ్ లాస్ట్లో ఒక బీప్ డైలాగ్ కూడా వచ్చింది. బీప్ డైలాగ్ అంటే we didn't expect sudden గా విని what అని. ఇప్పుడు see he's a NIA agent. Have to be very tough. Right people తో అవసరం ఇన్ఫర్మేషన్ ఎక్స్ట్రాక్ట్ చేసుకోవాలి. ఇప్పుడు నిజంగా ఫీల్డ్లోకి వెళ్తే వాళ్ళని చూస్తే డెఫినెట్గా అలాగే మాట్లాడతారు. మనమే మాట్లాడతాం ఎవరి మీద కోపం వస్తే, బాగా కోపం వస్తే మాట్లాడతాం లేదు కమిట్ అవ్వట్లేదు. ఆల్సో లాట్ ఆఫ్ యాక్షన్ సీక్వెన్సెస్ నిజంగా మీకు దెబ్బలు తగిలే ఉండాలి షూటింగ్ టైంలో. బాడీ డబ్బులు రాసుకుంటే ఫింగర్ కట్ అయింది కదా సార్? we had stitches, I had 6 stitches. And పోయిందిలే అమ్మాయి ఓకే ఇక్కడ డైరెక్ట్ Okay. 6 stitches there, no? Nice, ఇంత వాసిపోయింది చక్కగా నెక్స్ట్ డే. సో మీకు కూడా వాళ్ళకి తగిలినాయి అన్ని even కొట్టుకుపోవడం. the directors also I know, had a director- small sprain while shooting. So అందరికీ చాలా కొట్టుకుపోవడం. దెబ్బలు తగిలాయి. ఓకే సో నీకేమైనా జరిగిందా అది? I'm prone of getting hurt, so Yeah, అంటే every day I used to get somewhere or the other. ఓకే సో ఎస్ సార్, అంటే ఇలాంటి అంటే లాట్ ఆఫ్ పీపుల్ ఆర్ ఆల్సో సేయింగ్ కమర్షియల్ ఎలిమెంట్స్ లేవు అని, బట్ ఇట్ డజంట్, ద ట్రైలర్ డింట్ గివ్ అస్ అ ఫీల్ ఆఫ్ ఇట్స్ నాట్ అ కమర్షియల్ ఫిల్మ్ లాగా అయితే ఎవరికి అనిపించలేదు. అంటే కమర్షియల్ ఎలిమెంట్స్, ఐ ఫీల్ కమర్షియల్ ఎలిమెంట్ is something what people like. That is commercial. అంతే కదా. సో దట్స్ వాట్ ఐ ఫీల్ ఇస్ అన్ ఎలిమెంట్. లైక్ అది నచ్చేది రకరకాల జానర్స్లో ఉండొచ్చు, రకరకాల ఇదిగా ఉండొచ్చు, దానికి ఏమీ రాసి లేదు కదా కమర్షియల్. ఒకప్పుడు సినిమాలో 6 పాటలు ఉండాల్సిందే, ఇప్పుడు లేవు కదా చాలా సినిమా. ఈ సినిమానే కాదు, లాట్ ఆఫ్ ఫిలిమ్స్ 1-2 పాటలు ఉంటాయి అంతే. అండ్ ఫైట్స్ ఫర్ ఫైట్ సేక్ లేకుండా. సో ఐ థింక్ ఆ కమర్షియల్ ఎలిమెంట్స్ అనే ఫార్ములా వెళ్ళిపోయింది మనం చూసే సినిమాల్లో. ఫార్ములా ఇస్ స్ట్రాంగ్. సినిమాగానే చూస్తున్నారు. అండ్ మాకు ఐ ఫీల్ ద అడ్వాంటేజ్ ఆల్సో, ఈ కోవిడ్ టైంలో బాగా ఎక్స్పోజ్ అయిపోయారు వరల్డ్ సినిమాకి. ఓటీటీ ప్లాట్ఫామ్స్ రకరకాల సినిమాలు చూస్తాం. బ్రిటిష్, ఇంగ్లీష్, జర్మన్, ఫ్రెంచ్, కొరియన్, రకరకాలు. సో ఈ ఎక్స్పోజర్తో ఇట్స్ వెరీ వెరీ గుడ్. ఇట్స్ గుడ్, హెల్తీ. హెల్తీ యాక్చువల్లీ. సో ఎస్, ఫిల్మ్స్ కెన్ ఇట్లా కూడా ఉండొచ్చు, ఇట్లా కూడా ఉండొచ్చు. సో ద ఫిల్మ్ ఇస్ టోటలీ అబౌట్ లాస్ట్కి క్లైమాక్స్లో ఇంతకీ ఈ ఎన్ఐఏ ఏజెంట్ ఈ టీమ్ పట్టుకుంటుందా లేదా, అండ్ హౌ డూ వీ డీల్ హిమ్ లేటర్ అనేది. దట్ ఈస్ ద మేజర్ పాయింట్ ఫర్ విచ్ everyone has to, you know, like అది దాని గురించి వెయిట్ చేస్తున్నారు. April 2nd the film is releasing in theater. So I'll start with you guys and then I'll end it with Nag sir. So Prakash, how important is Wild Dog to you, and April 2nd, how is it going to be to you? Until like nervous or mixed feelings or what? Okay, so I'll deal with these questions one by one. First of all, Wild Dog is extremely important to me because of the entire journey that we've all been a part of, and it has turned out so amazingly well. There's such great memories that I have of this film, of the kind of work we've all put in. The best part being we've got to share screen space with Nag sir, and he's made working so easy for all of us. He made it so effortless. There wasn't one moment that any one of us would either feel that if we wanted to do something a certain way, he would be the first one to give us that independence to do it. And for people like us, that's the greatest power we could even imagine, we could even dream of. So this film is going to be a very, very special film for me. So you're looking forward for April 2nd? Eagerly. Eagerly. Yes, Pradeep garu. So I think just even the casting would just either you have someone stalwart of the industry and then you know 4 characters తీసుకొచ్చాను కాకుండా 2 of the guys can't even speak Telugu, but they're purely being selected on merit basis in a lot of auditions, and so
and also for us to give the kind of importance Yeah. of the first movie ki Yeah. you are on posters of every single Yeah, poster yeah, of yeah. it's never heard of actually. So we kind of spoiled for that. మళ్ళీ తర్వాత ఇట్లాంటి we don't know what's happening, right? So I think we're very blessed and it's a great opportunity to be part of. Yeah, for that అంటే ఫర్ మ్యాటర్ ఇప్పుడు ఇది ఇంటర్వ్యూ కూడా ఇట్ కుడ్ బి ఓన్లీ నాకు సార్ బట్ ద కైండ్ ఆఫ్ అంటే ఇది జస్ట్ నాగార్జున గారి సినిమా కదా, ఇట్స్ లైక్ అ టీమ్ ఎఫర్ట్, ఎవ్రీ వన్ ఇస్ అ లీడ్ అనేది ఇట్స్ షోన్ క్లియర్లీ. It is a team. Yeah. Story is also a team story. Yeah. So it was very important Okay. for us. So Ali? నాట్ టు ఫర్గెట్ సార్, లైక్ మొన్న కూడా నేను చెప్పాను సార్ వల్లే నేను ఇక్కడ ఉన్నాను ఇవాళ. సార్ మళ్ళీ షూట్ లొకేషన్లో సార్ మీ షూస్ బాగున్నాయి, షర్ట్ బాగుంది, అది అని ఏం అడగలేదు కదా? అడగలేదు. నేను నిజంగా ఆ ఇన్సిడెంట్ కూడా నేను హౌస్లో ఉన్నప్పుడు అడిగాను, అది బయట టెలికాస్ట్ కాలేదు అది. నేను సార్ని లోపల ఉన్నప్పుడు షూ అడగడం బయట టెలికాస్ట్ కాలేదు అది. సో అయిపోయింది, నేను కూడా బయటకు వచ్చిన తర్వాత ఇప్పుడు అడిగేసాం అయిపోయింది కదా, ఇప్పుడు నేను సార్ని బయట ఏం అడగాలి సార్, మీరు ప్రామిస్ చేశారు కదా షూ ఇస్తారని చెప్పి, నేను బయట అడిగితే బాగోదని చెప్పి ఐ డెంట్ ఆస్క్ ఇఫ్ ఎవ్రీథింగ్ వాజ్ నార్మల్. వీ వర్ షూటింగ్, నేను ఒకరోజు నా క్యారవాన్లో ఉన్నాను, సార్ వాజ్ ఇన్ దిస్ క్యారవాన్, ప్యాకప్ అయిపోయింది, వీ వర్ గెటింగ్ రెడీ టు గో హోమ్. సడన్లీ సర్స్ టీమ్ మెంబర్ కమ్స్ అప్ టు మీ అండ్ ఈజ్ లైక్ సార్ నీకు పిలిచారన్నారు. ఐ డెంట్ హ్యావ్ అ క్లూ అసలు ఏం జరిగింది. నేను కిందకి వెళ్ళిపోయి నాక్ చేసి సార్ అన్నాను, యా కమ్ ఐ రిమెంబర్ ఐ ప్రామిస్డ్ యూ సంథింగ్ అని చెప్పి You remember everything, sir. ఎంత పెద్ద చిన్న మెమరీ కార్డ్ లో హౌ మచ్ స్టోరేజ్ ఇస్ దేర్. He sent Avinash also a shirt and you were also freaking out. No, when we were listen to this, we were in Manali షూటింగ్ చేసినప్పుడు సార్ మధ్యలో బిగ్ బాస్ కోసం వచ్చారు తెలుసు కదా. సో సార్ నాకు పిలిచి, అరే నువ్వు వేసుకున్న జాకెట్ ఉంది కదా ఇలాంటి చాలా బాగుంది, ఐ వాంట్ టు టేక్ ఇట్ ఫర్ మై ఫ్యామిలీ మెంబర్స్, ఎక్కడ కొన్నావు అని అడిగారు. సార్ ఇక్కడే మార్కెట్లో ఉంది, అది బాగుంది కానీ అంతే క్లోజ్ ఉంది కదా అన్నారు. లేదు సార్ అది ఒకటి ఓపెన్ ఉంటుంది అని, అరే ఐ ఆల్సో వాంటెడ్ ఫర్ మై ఫ్యామిలీ మెంబర్స్ అన్నారు. ఓకే అన్న, అయిపోయింది. కట్ చేస్తే సార్ తీసుకొచ్చి బిగ్ బాస్ వాళ్ళందరికీ ఇచ్చారు. ఫ్యామిలీ మెంబర్ అన్నారు కదా సార్, దట్ ఇస్ మై ఫ్యామిలీ అన్నారు, వాళ్ళు ఫ్యామిలీ లాగా అయిపోయారు అన్నారు. గుర్తుందా ఈ సీజన్ సో దట్ వాజ్ హీ బాట్ ఇట్ ఇన్ మనాలి ఓన్లీ. సో అలా జరిగింది అది. ఫ్యామిలీ మెంబర్స్ అంటే ఐ థాట్ ఫ్యామిలీ మెంబర్స్ అంటారంటే of course we are all extended family. Members. So he remembers everything, for he does it for everyone. I know. And ఒక రోజు నువ్వు అడిగిన క్వశ్చన్ కి ఆన్సర్ రాలేదు. He had arranged a dinner for us also there. There? Yeah. Nice dinner. Last day of shoot. Not last day, there was one more day. Sir. With sir, yeah. ఇంకా ఉన్నాయిలే డిన్నర్లు చేసుకున్నాం. And also invited Sreemukhi. Definitely sir. Lot of speculation sir. OTT release అన్నారు, థియేటర్ లో రిలీజ్ అవుతుంది అది ఇది, but the best thing is థియేటర్ రిలీజ్ అవుతుంది and we all want to watch this. అంటే పాన్ ఇండియా మెటీరియల్ అని అంటున్నారు, బట్ ఇట్స్ నాట్ అ పాన్ ఇండియా, అంటే లైక్ అన్ని భాషలు స్లోగా ఫస్ట్ తెలుగు రిలీజ్ చేసి then they will get into all that. బట్ ఇలాంటి సినిమా హ్యాస్ టు బి సీన్ ఆన్ 70mm స్క్రీన్ ఓన్లీ అండ్ వి ఆర్ వెరీ హ్యాపీ దట్ April 2nd it's coming up. చూసావు కదా స్పాన్ లొకేషన్స్ చాలా కష్టపడి అంత తిరిగి చేసాం. అండ్ డిజైన్ ఫర్ థియేటర్ మధ్యలో కోవిడ్ వచ్చి మరీ ఎక్కువ డిలే చేసేస్తే ప్రాబ్లం అని చెప్పి అనుకున్నాం. లక్కీగా థియేటర్ కూడా ఓపెన్ అయ్యి అందరూ వస్తున్నారు, చూస్తున్నారు సినిమాలు. సో వెరీ గుడ్, వేర్ ఆల్ వెరీ. సో అభిమానులందరికీ, లైక్ నాగార్జున గారి అభిమానులందరికీ, మన్మధుడు అభిమానులందరికీ, దే ఆర్ ఈగర్లీ వెయిటింగ్ ఫర్ దిస్ ఫిల్మ్ టు సీ యూ ఆన్ బిగ్ స్క్రీన్ అగైన్, బికాస్ థియేటర్స్ ఓపెన్ అయిన తర్వాత మా ఫస్ట్ సినిమా. సో వాట్ డూ యూ వాంట్ టు టెల్ దెమ్? నేను కూడా వీఆర్ ఆల్ ఈగర్లీ వెయిటింగ్ టు షో దెమ్ ద ఫిలిం, వెరీ ఈగర్. అండ్ సినిమా అయిపోయింది, ది నెక్స్ట్ 15 days ఇస్ క్రూషియల్. సో అందరూ ఎక్కడో ఏదో కనెక్ట్ అవుతారు దీనికి. అండ్ very nice punchy commercial dialogues. Exactly. Like you said. That's what commercial means. Yeah. The dialogues actually. So all these are there. And I wish all my team members all the best. Thank you so much sir. Thank you The so back much. end guys all the best, and I wish myself all the best. We all wish you all the very best sir. Thank you Sreemukhi. Thank you so much sir, and we are eagerly waiting for the release of the film. సో April 2nd రోజున వైల్డ్ డాగ్ రిలీజ్ అవుతుంది. అండ్ ద ట్రైలర్కే ఇంత అద్భుతమైన రెస్పాన్స్ వస్తే సినిమాకి మీరు ఎంత అద్భుతమైన రెస్పాన్స్ ఇస్తారో తెలుసు. సో డోంట్ ఫర్గెట్ టు క్యాచ్
all of them in theaters on April 2nd. So this is Wild Dogs team signing. Actually, sir, bye bye link meer chepte baguntundi. This is Wild Dog team signing off. Good night, love you all. Tada bye bye, nenu mi Nagarjuna. Thank you. All right, okay. And for all your filmy updates, please subscribe to Dot Entertainment. For filmy updates, please do subscribe to Dot Entertainment. Hi, this is Nabha Natesh. Please subscribe to Dot Entertainment.